আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আরেকটা ভিডিও নিয়া। ভালা আছইন নি আপনারা? আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে বেশ ভালা আছি। প্রতিদিনের মতো আজকেও আবার আরেকটা ভিডিও নিয়া আপনারার মাঝে হাজির হইছি। অবশ্যই দেখবা, দেখার শুরুতে একটা লাইক দিবা প্লিজ। আমার চ্যানেলো আজকে যারা নতুন ভিজিট করবা, অবশ্যই চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি একটু অন করবা। এতে করিয়া আমি কোনো ভিডিও আপলোড করলে সঙ্গে সঙ্গে আপনারা পাইবা আর আমার ভিডিও দেখতা পারবা। তাইলে অবশ্যই ভিডিও দেখউক্কা। Okay, let's go. ইনো অইলো গিয়া সকালবেলা নাস্তা করার পরে অইলো গিয়া কাজ কামো লাগি গেছি গিয়া। কিতা করমু, কাজর তো আর শেষ নাই আমরা মেয়েরার। ইনো অইলো গিয়া আলু আর করলা একটু ভাজি করমু। দুপুরর লাগি অবশ্যই রান্না বাড়া করমু। সকালকুর নাস্তা পানি করা শেষ। ইনো কেরেলা আর আলুরে ক্লিন করিয়া ইনো রাখছি রেডি করিয়া। আর আগে আগে বানাইয়া নেওয়া অই গেছে গিয়া ফালি করিয়া। আর অইলো গিয়া একটু চাটনি করমু, যেহেতু আমি একটু অসুস্থ, আমার মাত হুনিয়া আপনারা বুঝতা পাররা কিবান, গলা ভাঙ্গি গেছে লাগের, এরপরে অনেকটাই কাশি আছলো। তো ভাবলাম একটু চাটনি করি, দুইটা শীতল দিয়া আর অইলো গিয়া চাইর পাঁচটা উড়ি চাটনি করমু, সাথে দিমু বেশ কিছু কাঁচামরিচ, ধনিয়া পাতা সবগুলা দিমু। তো দিয়া একটু মজা করি চাটনি করমু। আর ইনো ভাত রান্ধিলাইছি, ও দেখউক্কা। তো এখন ফ্রিজো যাইরাম, ফ্রিজো গিয়া থুড়া টমেটো আনমু, টমেটো দি আলু দি মাছ দি একটা ঝোল করমু আর কি, পাতলা টাইপর। তো ভাবলাম কিছু রান্না বাড়া শেষ করি, আপনারার লগে শেয়ার করি, যেহেতু শেয়ার করি মাঝে মাঝে, ও রান্না বাড়া তো শেয়ার করি, অনেক কিছু শেয়ার করি। তো অবশ্যই দোয়া করবা, একটু অসুস্থ, জ্বর একটু আর কাশি, গলাত বেদনাও আছে লগে। টমেটো থুড়া আনছি বার করিয়া, যেহেতু ঘরো বেশি মানুষ নাই, আজকে একেবারে কম মানুষ ঘরো আমরা। তো থুড়া টমেটো দি আলু দি রান্না করমু, মাছ দিয়া একটা ঝোল করমু আর কি পাতলা। তো ভাবলাম তে রান্না বাড়ার কাজটা শেষ করিলাই আর আপনারার লগেও শেয়ার করি। তো তারপরে অনেক কাজ আছে আজকে, অবশ্যই দেখবা, যতটুকু সম্ভব শেয়ার করমু। রুমর ভিতরে অনেক কাজ আছে আমার, রুমো যাইমু পরে। ইনো চাটনির লাগিয়া দিছি ইনো পিয়াজ, দুই কোয়া রসুন, বেশ কিছু কাঁচামরিচ আর ফালি ফালি করিয়া নিছি। ইখানো অইলো গি উড়ি, অবশ্যই আপনারারে তো দেখাইছি উড়ি। তো আর দুইটা শীতলরে আমি আবার ইয়ে করিলাইছি, তেলর মাঝে ফ্রাই করি নিছি গি। আর ইনো টমেটো দি আলু দি মাছ দি একটা ঝোল করিলাইছি, রেডি অই গেছে গিয়া। এখনো রইছে চুলার উপরে, এখনো আর কি আর থুড়া কুক অইবো। আর চাটনি করমু, আমি চাটনি দি খাইমু খুব ইয়ে করিয়া, যেহেতু কিচ্ছু দি টেস্ট পাইরাম না মুখো, শরীর তেমন একটা ঠিক নাই, অসুস্থ। আর ইনো অইলো গিয়া শীতলগুলারে একটু ফ্রাই করি নিছি গি। এখন সারা আমি কিতা করমু দেখাইমু আপনারারে। সারা অইলো গিয়া এখানো করিয়া আমি ওই দেখউক্কা শিলপাটা রেডি করা। এখন পিষিমু, আমি তা পারিব। আপনারা তো কইন আমি কিচ্ছু পারি না, কাম পারি না। ও দেখউক্কা আমি এখন শিলপাটাত তা পিষিয়া চাটনি করমু। আজকে জুস মেশিনো আর ঢুকাইরাম না। ইনো করলা ভাজি ফাইনালি শেষ, রেডি। গরম গরম করলা ভাজি অই গেছে গিয়া। খাওয়া দাওয়া করমু খালি। একটু নাড়াই চাড়াইয়া আরও দিরাম আর কি। আরও একটু টানতো চাইয়ার আর কি। এখনো রইছে আগুনের চুলার মাঝে আর কি রইছে। চাটনিত লবণ দিতাম। এখন লবণগুলা রেডি করিয়া নিয়া আরও চামচর মাঝে লইলাইছি। এখন নিয়া পাটা আছে রেডি করা। অবশ্যই পাটাত পিষিয়া নিয়া চাটনি করমু, খুব ভালা লাগে পাটাত চাটনি করতে। পিষিয়া চাটনি মজা, বেশি মজা অয় আর কি। তো আজকে একটু কষ্ট করিও করি আর দেখি মজা লাগে নি, খাইতাম পারি নি। যেহেতু অসুস্থ, আপনারা তো কেউ একটা লুফ লইয়াও আইলা না, আমি ওলা কইলাম আমি অসুস্থ, এরপরেও আচ্ছা লুফ লইয়া আইছইন না, আমার কষ্ট লাগে না, আপনারা ভালা থাকতা অখানো দোয়া করি, এর বেশি কিচ্ছু নাই। ফান করছি না ওইখান। এখন চাটনি করার লাগিয়া তো রেডি নায় নি, এখন পিষিয়া নিমু গিয়া, পিষিয়া উষিয়া আনলে তারপর অইলো গিয়া খাইমু। আর ইবায় দেখউক্কা, বেসিনো কত কাম জমছে, খালি তো কাম করি না, খালি খাই আর ঘুমাই। কত কাম, ইনো দেখউক্কা চাইন, কড়াইও বার অইছে, থালা, প্লেট, বাটি, কিতা কিতি, ইতা আমি ধইতাম কিলা? আমি ইতা পারতাম না, আমরা কুনু কাম করি না, খালি চাটনি। ওই দেখউক্কা, আমি কামর নায় নি, চাটনিও পিষিয়া পাষিয়া ইনো রেডি, প্লেটো ইয়ত পিরিচো লইলাইছি। খাওয়া দাওয়া এখন করমু আর কি। আর ইবাদি তো বেসিনো দেখছইন তো কততা দেখাইছি, কইবা কিচ্ছু করি না, খালি খাই আর ঘুমাই, বেটিন্তর কুনু কাম নাই, খালি কাম বেটাইন্তর। আমি কত কাম করি। এরপরে এখন আইছি রুমো, আইয়া খাওয়া দাওয়া শেষে আর কি আইছি। আইয়া হবায় চাউক্কা আপনারা। ইনো ইতা এক দুইটা আছে তেবো, দেখিয়া দুধ করি রাখছিলাম। আটাইল পিটাইল আছে, ইনো অইলো গি আমার, অখান চিনরা নি আপনারা? ইখানো এডিটিংও লাগলে, অখান এডিটিং করা লাগে, চকু বায় পানি নালা ধরি বাইয়া যায় এডিটিং করতে করতে। আচ্ছা, যাই হোক, অখান চকুত দিয়া এডিটিং করি বইয়া বইয়া। আউক আর হুতি হুতি, ইনো আমার চিরনি আয়না মাঝে মাঝে হরলিক্সও খাই। তো ইনো রেডি আকি। আর ওবায় চাউক্কা আর একটা জিনিস, অউ যে আইছলাম নাইওর তাই, টেবুলর উপরর কাপড়র অবস্থা ও খারাপ। বাপর বাড়ি আছলাম, আইছি নাইনি। আইয়া ইনো টেবুলর উপরে কত কাপড় রেডি রাখছি, এখন বিছনাও আটাইল নায়। তেউ বাক্কা বিছনা খান রেডি করিলাই, সুন্দর করিলাই একটু। তো পালঙ্গর উপরে বইয়া বইয়া বিছনা আটানি শেষে কাপড় অগুন আটাইমু বইয়া বইয়া। কত কাম, সারাদিন গাধার মতো খাটনি খাই, তেবো নাম পাই না। যাই হোক, আপনারার ভাই তো বাড়িত নাই না, কিমান তাইন কইলা এনে যেন কাম করি আর করি। তা দেখাইতাম পারি না, কারে দেখাইতাম, তাইন তো বাড়িত নাই, এর লাগি। এখন অইলো গিয়া ফাইনালি বিছনা টানিয়া টুনিয়া একটু যেলা পারি ঠিক করি। একলা মানুষ, একলা বিছনা, কুনু সুরত আটাইলেউ অই যায়। মনো করি তুড়াতুড়ি কুনু সুরত গুছাইলাই। তো গেলে একদম শেষ। ইনো হেডফোন গেছে আমার। রাইতকু যে রেডি রাখছিলাম, অউ যে কানো লাগাই দিত। 9টা অইতেউ কানো হেডফোন। প্রিমিয়ারো খালি দৌড় আর দৌড়, শান্তি নাই। এরপরে আমি বোঝ হাননি, এনর প্রিমিয়ারো গিয়া কই, "এখন কার, এর বাদে কার প্রিমিয়ার?" দৌড় তুলতাম আর কি, রেডি থাকি সব সময়। আচ্ছা, যাই হোক, হেষে কইবা কততা কই দিয়ার। কইলেও তো কইবা আমরা কাম করি না, আর বেশি মাতলে কইবা বলে ফেলেছি, এর লাগি আমি কিছু কই না। আচ্ছা, এখন অইলো গিয়া সব কাপড় টেবুলর উপরে থাকি নিছি গি কই, ইয়র উপরে, পালঙ্গর উপরে। এখন পালঙ্গ বইয়া বইয়া সারা কাপড় বইয়া বইয়া এখন আটাইলিমু। এর আগে একটা দেখাই আপনারারে। আমার প্রিয় একটা ড্রেস আপনারারে থুড়া দেখাই, শেয়ার করি, ঠিক আছে? কইবা এসে অখান দেখানি লাগেনি, দেখাইছি তো কিতা অইছে, বালা করছি। আমার এগু যে মায়ার ড্রেস, এর লাগি আপনারার লগে শেয়ার করি। আর অউ দেখউক্কা, ইগুর অউ যে কালারও যে চয়েস অইছে আমার, এরপরে সাইডেদি যে অউ যে বর্ডারগুলা অত সুন্দর লাগে আমার, আর ফিন্দি হারলেও আমারে যে সুন্দর লাগে সবে কইছইন। যেহেতু আমি নিজে নিজে তো বুঝি না, সেলফি তুলি মাঝে মাঝে, সেলফি তুলিয়ালে আমি বুঝি যে না, আমারে সুন্দর লাগে, সুন্দরও লাগে। আচ্ছা, আর বেশ কিছু কইয়ার না। কামিজ দেখাই, কামিজ অইলো গিয়া, অউ দেখরানি, সিম্পল, ইখানো তিনটা টিপ পাত্তর আছে। আর তো বালা লাগে এই কামিজ একটা, যেহেতু আমি ফিনতে ফিনতে ইটা পুরান অই গেছে গিয়া প্রায়, তারপরে ফিনরাম না, আবার আরাই দিয়ার বাক্সত থই দিমু এখন। অউ দেখো কামিজর নিচ সাইড কত সুন্দর, খুব ভালা লাগে, একটা প্যারেল আছে ছোট, তো সিম্পলর মাঝে আর কি, তো সুন্দর লাগে, এর লাগি শেয়ার করিয়ার। তো এখন অইলো গিয়া আস্তে আস্তে বই যাই নাইনি, অগুন সারা ফটি করিলাই কাপড় আর কাপড়। কারণ আওয়ার পরে নাইনি, ফাইনালি আমি আর ইটা ঠিক করছি না। একদিন গ্যাপ নিলাম গিয়া, অসুস্থ অই গেছি নাইনি। কইতে টেবুলর উপরে রাখি দিছি, লাগেজ ঠিক মতো উঠাইয়া রাখি দিছি। আর কাপড়ও কইতে এখন আস্তে আস্তে আটাইলাইমু। ভাবলাম শেয়ার করি আপনারার লগে, অনেক কিছু শেয়ার করি যেহেতু, অউ কারণে। তো ইবাদিন কততা ঢং করিয়ার, ইতা ভুল উল ধরইন না যেন আপনারা, আমি অইলাম মজা করতে বালা পাই, মজা করি মাতি নাইনি, তো মনো কিচ্ছু নিবা না। তো এক এক করি আটাইলাই, আটানি পরে তো দেখা অইবো। অবশ্য ফাইনালি আটানি শেষেও দেখউক্কা অবস্থা, দেখরানি। তো এভরিওয়ান, ইখান অবস্থা কিতা কইতাম চাইয়ার, বুঝছইন নি? অউ দেখউক্কা, একলা মানুষ আমি, হুরুতা মুরুতা কিচ্ছু নাই। এরপরে আমার, আপনারার ভাইও তো বাড়িত নাই, একলা কাপড় আমার অত পারা না কি। এখন চিন্তা করিয়ার অত কাপড় যে একলা ইতা ফিনতাম কতদিনে, মরি যাই যদি আইজও কিচ্ছু নাই, ঠিক আছে নানি? হিবায় দিয়া বাপর বাড়িও বানাইয়া তো আছে রাখা, গেলে ফিনতাম পারি, আর বাক্সত তো আছে। এখন আপনারার ভাইয়ে যদি ভিডিও দেখইন, কইবা আমার গেছ থাকি টেকা নে, কাপড় নাই নাই কইয়া, নিয়া কাপড় জমাইছে কত পারা। তো আমি তুমারে কইয়ার রে, ইতা আমার নায়, আমার নায়। তো ইদি আরো সারা নিয়া নিয়া, বুঝছইন নি? ইতা আমার কাপড় নায়। একলা মানুষ বুঝছইন নি, এখন বেশ অইগেছে লাগের। তো ফিন্দি ফিন্দি কমাইলাইয়ার কিছু কিছু আর কি। তো ফানও করিয়ার মাঝে মাঝে, ভাল লাগের। তো অখানও চিন্তা অইলো গিয়া, আপনারার ভাইয়ে ভিডিও দেখা মাত্র কইবা, ফোন দিলাইবা, দিয়া কইবা যেন আমার কাছ থাকি টেকা নে মারে, কয়, "তা কাপড় নাই, কাপড় নাই, বানাইতাম।" তো আসলে তানরেও কইতাম চাইয়ার, "ইতা আমার নায়, আমার নায়।" লাস্টে অখানও। আচ্ছা, তারপরে অইলো গি কিতা জানইন নি, কাপড় চোপড় আটানি শেষে কাম আছে আমার, দেখাই রুমর অবস্থা। টেবুলর উপরেও দেখরানি, টেবুলর উপরে সব কাপড় রেডি বেডি করি রাখি দিছি। তো অখান কইতা পারইন, অউ সামান্য কাপড় অত ফাড়া নি, আমার লাগি যেত ফাড়া না। যেহেতু আমি গরিবর বউ, আমার লাগি যেত কাপড় ইতা। তো আমার জামাইয়ে হুনইন তে আবার কইবা গরিবর বউ কইলছি। যাই হোক, ইনো আমার সবটা রেডি বেডি, কাপড় চোপড় বিছনাও আটানি শেষ। এখন ফাইনালি কিতা করমু জানইন নি, কাপড়গুন বাক্সর মাঝে হারাইলাইমু ঠিক মতো। আর অইলো গি বইয়া বইয়া এখন একটা খাইমু, আপনারার লগে অবশ্যই শেয়ার করমু। সব কাজ শেষে আমার জান শান্তি, নিমিষেই জান পরিষ্কার, একটা পটেটো খাইলে, ঠিক আছে? বইয়া বইয়া পটেটো খাই, বাচ্চা কাচ্চা অকল, আখতা তুমরা দেখিয়া কইও না, তুমরার আম্মু অকলর গেছে চলি যাইও গি না যে আন্টিয়ে পটেটো খাইরা, আমরা খাইতাম। আমি সারাদিন কত কাম করছি, এখন আমি খাইতাম অইবো। তো এখন পটেটো রেডি, এখন বইয়া বইয়া পটেটোর প্যাকেট ছিড়িয়াউ আরম্ভ খাওয়া, কারণ সারাদিনকুর ক্লান্তি দূর করতেই একটা চিপস যথেষ্ট, ঠিক আছে? আপনারাও খাইবা, ভাল লাগে কিন্তু। মুড়মুড়াইয়া কুড়কুড়াইয়া যে মজা লাগে পটেটো, আমার যে মজা লাগে, একমাত্র প্রিয় খাবার চিপস। নায় নি, ইখান আর অতদিন ক্যামেরার সামনে আছিল না, পিছনে আছিল। দেখইন যেন আপনারা আবার ছিড়াইন না যেন, বুঝছইন নি? তো ইন থাকি বাখরিয়ার আর খাইয়ার, বাখরিয়ার আর খাইয়ার। তো সারা প্যাকেটও খাইলিমু, বেশ নায় তো, ইতা থাকে না বেশ, থুড়া থাকে আমার, অই যায় গিয়া এক প্যাকেটে। এখন আর এক প্যাকেট অইলেও পারতাম, বাট এখন তো আর নাই, নাই নি আর। একদিনে দুই প্যাকেট খাওয়া অইলেও শেষ, হকির। তো এক প্যাকেট খাইয়ার বইয়া বইয়া, বইয়া বইয়া আপনারার লগে শেয়ার করি। খাইতা নি আপনারা? আইয়ক্কা, দাওয়াত রইলো পটেটো খাইবার। তো দাওয়াত দিলাম, আমি শেয়ার করি খাইয়ার, কিন্তু কেউ আপনারা কইতা পারতা না কমেন্ট বক্সো যে আমি একলা একলা খাইলাম। তারপর কিতা অইছে অবস্থা, পটেটোর প্যাকেটর নাই, নিমিষেই শেষ। পটেটোর প্যাকেট খালি, আমি খেয়ে ফেলেছি। এখন আর লম্বা করিয়ার না, আরম্ভ শেষ করার সময় অই গেছে। পটেটোর প্যাকেট একদম ডাস্টবিনো। এখন আর রাখি দিমু। কাপড় উপর আটাইলাইছি, এখন অইলো গিয়া বাক্সর মাঝে এগুন ঢুকাইলাই। ইনো ট্রে টু রইছে বারা, সবটা এলোমেলো যেহেতু বাড়িত আইছি। বালা থাকউক্কা, সুস্থ থাকউক্কা। ভিডিওত কুনু ভুল অইলে ক্ষমা দৃষ্টিতে দেখবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম এভরিওয়ান।